틀리다고 해요. 되겠니? 이과는요? 안 돼요. 이거를 쓴다는 걸 알고 수능에서 뭔 짓을 했냐면 로피탈을 쓰면은 더 계산이 복잡한 게 아니라 계속 늘어나. 미분을 하면은 이과, 그러니까 사인, 코사인 같은 삼각함수들하고 지수, 로그 같은 경우에는 특히 사인, 그 삼각함수 같은 경우에는 미분을 하면은 계속 증식을 해요. 증식을 해가지고 로피탈을 쓰면 어떤 일이 벌어지냐면은 이게 줄어야 되는데 줄지 않고 더 복잡해지게 나오는 거야. 그래가지고 애들이 그 문제를 날리게 되는 그런 문제가 수능에 나온 적이 한 번 있어. 쓰지 말라고 경고를 한 거지, 쉽게 이야기하면은. 그런 경고를 평가원이나 그런 데서 내줬으면 됐을 건데 그거를 뭔 짓을 했다? 수능 문제에 던져놨어. 그래서 평가원이 수능 문제였던 것 같아, 내 기억에는. 확인을 해봐야 되는데 그래서 이과들은 내가 웬만하면요 뭐 간단한 걸 써먹되 뭔가 좀 복잡하고 로피탈을 썼는데 복잡해져 간다? 그러면은 쓰지 말라고 해. 근데 최소한 다항함수꼴에서는요 그딴 거 없습니다. 왜? 다항함수는 미분을 하면 차수가 어떻게 돼? 떨어지잖아. 그러니까 무조건 간단해질 수밖에 없거든요. 그래서 우리가 배우고 있는 수원수투에서는 도저히 모르겠다 싶으면 뭐 써먹으라고? 로피탈 쓰세요. 그러니까 나도 뭐 하냐면 평소에는 그냥 너희들한테 설명을 해야 되니까 제대로 푸는데 뭐 내가 너희들한테 좀 유식한 척 하려고 암산으로 푼다든가 아니면은 정말 귀찮아, 풀기가 귀찮아, 그러면은 나도 뭘 쓰냐면 로피탈 씁니다. 쓰세요. 있는 거 쓰지 않는 거는 바보고, 단 이거를 무작정 제대로 이해도 안 하고 막 써먹는 것도 바보입니다. 그러니까 적절한 선에서 적당하게 필요한 만큼 써먹는 게 중요한 거야. 맛있는 게 있다고 맨날 맛있는 것만 꾸역꾸역 먹으면 어떻게 돼? 나처럼 뚱뚱해지잖아. 안 웃어주네. 웃어줘야 되는데. 그러니까 있는 것도 어떻게 해야 된다? 적당히 써먹을 수 있어야 된다. 그 이야기입니다. 자, 여기까지면은 일단 내가 설명을 해야 될 거는 오늘 중요한 거 다 된 것 같아. 오늘도 충실한 수업이었던 것 같이 새로운 것도 많이 알았을 것 같고 도움이 되셨으면 좋을 것 같아요. 자, 수고하셨습니다.